এই উবা বে, উবা বে, উবা বে, পাগল করিস না বে। ও ফোন দিছি, বড় ভাইসাব মাইজুম ভাইসাবরে ফোন দিছি, ও ডিপর লাগিউ। উবা, আরাম। বড় ভাইসাব কিতা কররায় বা? না, আছি ভালা, কিতা কররায়? তুমরা ভালা আছো নি? ও, আছি ভালা। মানে ঘটনা অইলো, আজকে গেছলাম গি ও সিঙ্গারো, বুঝছইন নি? সিঙ্গারো গিয়া আমার লগে আছিল প্রায় 5500 টেকা আছিল। বড় ডিপ এটা দেখিয়া নানি, ওগুত বুকিং দিয়া আইছি আমি, ও টেকা যেগুন আছিল আমার গেছে সকলটি ফুচ্চা দিয়া বুকিং দিয়া আইছি, মানে টেকা 60,000 ফাটাও অইছে কালকে, জেলা বারো। কিতা কস, টেকা ফাটাইতাম? কিতা? ভাইসাব, বড় ডিপ, বড় ডিপ। ভাইসাব, আপনে মাতইন না জানু, বাউকা। কিতা মাতস তুই ইতা? ডিপ বা ভাইসাব, ডিপ একটা বুকিং দিছি আজকে, বড় ডিপ এটা লাগে। তুই কিতা পাগল অই গেছস না কিতা? ঘরর ডিপ দুইটা বড় ফালাইল। এ? আর তুই কিতা কস ডিপ লইতে? আর ভাইসাবরে কইরে যেন 60,000 টেকা ফাটাইবার লাগি। তোর মাথাত দোষ ধরিলিছে না? ভাইসাব, সামনের সপ্তাহ কুরবানি দিতাম, বুঝছো নি? সামনের সপ্তাহ কুরবানি দিতাম, ই ঘরর যে দুইটা আছে, দুইওটা তো পানি আইছে না নি? মাছ দিছে হস্তা, ভরি লিছে আস্তা মাছ একবারে তোমার ই দুইও ডিপ, অনে জাগা নাই। অনে যে কুরবানি দিতাম, ইতা থইতাম কই? কিতা থইতে কুনু? গরু দেন, ই তিনটার যে তিন আধাখান রাখমু গরু, ইগুন কই দিতাম? এনে তিন গরু দিয়ে তিন আধাখান রাখমু না নি গরু? ও আচ্ছা, হকটার লাগি এক জারাও জাগা নাই নি? একবারে জাগা নাই ভাইসাব। ইদে গরু দেন তোমার ই তিনটার যে তিন আধাখান রাখতাম, ইগুন তো ই জাগা তো না, নয়া উতালে বড় দেখি একটা লইছি, এখানে একবারে তিনোটা আটতইব তো। আচ্ছা, বালা করছত রে ভাই, বালা করছত। ইয়ো করে, এই, মনো করি, কইলজা, গুর্দা, উতা তুমি রে ভাইসাব, বালা পাও। আমি আইরাম। আমি রে ভাই আইরাম, 2-3 মাস বাদে আইরাম, বুঝছো নি? তুই উতা ফ্রিজ ভরিয়া থই। ভাইসাব, তুমি খাইবায় না ইয়া। ও ভাইসাব, হে তো বালাও করছে ভাইসাব। তে যে এক কারণ খানিকু ফাটাই দিলাম 60,000। এই তুমরা কিতা মাতরায়? তুমরা মাতইন না রে ভাই, আমার তো তাল্লা জিফরা লাগি গেছে। এখন কিতা যে তুমরা মাতা আরম্ভ করছো, তুমরা এখন কুরবানির লগে কিতা আবার ফ্রিজর টেকাও দেওয়া লাগবো না কিতা? কুরবানির লাগি 2 দিন আগে ফাটাইলাম 1 লাখ, তিন গরু গেল গি প্রায় তুমরার 3 লাখ টেকা। আর এখন ফ্রিজর লাগি দিলাম আরো 60,000। তুইও লগে লগে বালা তাল দিরে। তুই কিতা ই দেশো মাংস খাস না? ই দেশো তো মাংস ছাড়া একদিনও তো চলের না বে। তুইও দেশো গিয়া অতা খাইতে, অতা খাইতে, অতারে তাল দিরে যে লইলা। বুঝলাম না। বড় ভাইসাবে মাতইন, ই ফ্রিজ যদি লই না, ইগুন রাখতাম কই? এই, আগে যে বাপ দাদাইতে কুরবানি করছইন, ফ্রিজ ট্রিজ যে সময় আছলো না, তারার কুরবানি কিতা অইছে না, তারা কিতা চলছে না, খাইছে না? তুমরা এখন আচ্ছা, বড় ভাই সাহেব, খাইবার লাগি কুরবানি দেও নি না কিতা? বড় ভাইসাব, আপনে তো বুঝরা না জিনিসটা। আগে এক জমানা আছিল, বুঝছইন নি? আগে তো মানষে নগদ খাইলিতা বা, এখন আর নগদ খাওয়া লাগে না, এখন ডিজিটাল যুগ অইছে ভাইসাব। এখন গরু ফ্রিজো আগে তো বাবা। ও আগর গানও গায়রা। আগর যুগর মানুষ তো, ও আগর গানও গায়রা তাইন। তো তালে তালে মাতরায় রে। ঘরর ডিপ ফ্রিজ দুইটা, এখন তুই মাছ আইন্না দুইওটা ভইরা তো রাখছত। তোর তো ই দুইও মাছের খাইন্নাও যাইবো 1 বছর। এখন গরু কুরবানি দিতায় আল্লার রাস্তে। এখন ওগু তুমরা কিতা যেকসিন বাটর পরে, ইকসিন বাটর পরে যেকসিন কম রাখো না কেনে বে? ইতা অত বেশি রাখিয়া করতায়টা কিতা রে ভাইয়াইন? ভাইসাব, তিনটা তো তিন আধাখান রাখমু বা। এ কামিল, ভাইসাবে বুঝরা না বে, গরুর কেজি এখন 800-900 টেকা। ভাইসাব, আপনে ইতা বুঝতা না। ইতা দি তিন আধাখান রাখিলাই না নি, আমরা প্রায় 1 বছর যাইবো গিউ, আর কিনু লাগতো না। এ আমরা, আপনেও তো বড় ভাইসাব যাইবা 6 মাস বাদে, আপনেও তো গেলে পাইবা। এক কাম করো, আমার কথা বুঝো। ই কুরবানির পরে কাম নাই, গরু যেটা কিনছো, তিনোটা জবো করি আস্তা ভইরা তো রাখো, কাইল বাদে ভরিলাও। কাম নাই আর কুরবানির দিন জবো করা। না রে ভাইসাব, আপনে ভইরা তো রাখো বে। ভাইসাব, রাগ করিয়া মাতরা দেবে। তুমরারে কিতা কইতাম? কুরবানির লাগি গরু কিনলায়, অখন গরু কিনিয়া ডিপ অনের লগে একটা কিনলায় বড়, মরু গরু হারাইয়া থইতায়। তুমরা কিতা আল্লারে খুশি করবার লাগি কুরবানি দিরায় না নিজের পেটরে বাঁচাইবার লাগি কুরবানি দিরায়? আমি তো বুঝলাম না। ভাইসাব, তুমরার মাথাত কোনোদিন গরুর মাংস পড়ছে না? এ দুনিয়ার হকলে বা ডিপ ভরি ভরি থরো। এ কামিল, এই হুন, ও হে হানিফ তো লন্ডন থাকে বে। হে লন্ডন থাকে, হেও গিয়া তোর তালে তালে কর যে ডিপ ভইরা থইতে, হে দেশো যাইরো 2 দিন বাদে, হে গিয়া গরুর মাংস খাইতো। হে কিতা ই দেশো খার না মাংস টাংস ইতা? ভাইসাব, আমি না করছি নি খাইরাম না, বা দেশো গিয়া কুরবানির মাংস 4 মাস, 5 মাস বাদে গেলে খাইলে একটা আনন্দ আছে ভাইসাব। ইতা ভাইসাব বুঝলা না? ইতা ভাইসাব বুঝতা না, ভাইসাব আমি রাখমু নি, বুঝছো নি? ইতা গরুর কল্লা, মগজ, সিনা, এরপরে তোমার এই দিল টিল যা আছে, সকলতা আমি রাখমু নি, এবারে গরু ফায়া টায়া রাখমু নি ভাইসাব, তুমি চিন্তা করো না। বড় আইস, বড় আইস। বর টর যা আছে, ইতা তুলে রাখাই নইছে, তুমি এই খাইবা। এই গরুর মামা তো রাখিস, তার লাগি বিরান করে খাইবো নাকি? এ কামিল, আমার কথা হুনছাইন? ইতা আরম্ভ করছো তোমরা। দরকার অইলে আস্তা খালুল সহ রাখি দেও, বুঝছো নি? আমি ফোন রাখি দিলাম, আমি আর টেকা উকা দিতাম পারতাম না, আমারে আর ফোন করিও না, আমি রাখি দেই। জি না, জি না। ভাই সাহেব, তুমি ভাই সাহেব, রাগ কররা কেনে আপনে? এখানে কিতা করতাম? আচ্ছা, আপনে কউক্কা, ভাই সাহেব কউক্কা, আমরা হুনলাম। মানে ওই তো কিলা ওখান কইলা রে ভাই সাহেব, তুমি রাগ করিও না। ওই তো কিলা তো কুরবানি কিলা অইতো না অইতো সব তো জানরায়। এখন তুই ফোন দিয়াও বুলি লাগাই দিছ ডিপ কিনতে, ফ্রিজ ভরা, এখন তুই গরু ফ্রিজো ভরা দিতে, লগে লগে হেও তাল দিল, হে দেশো যাইতো। এখন গরু কুরবানি দিবা, কুরবানির নিয়ম মতো, নিয়ম তো আর তোমরারে হিকানি লাগতো নায়। গরুরে কুরবানি দিয়া তিন ভাগ করবায়, আত্মীয় স্বজনরে এক ভাগ, গরিব গুরারে এক ভাগ দিবায়। নিজের গরু যে চিন্তা করে, যদি বুঝো যে বেশি অই যায়, তিন গরু যেবলা বেশি অই গেছে, আরো নিজের আশপাশ গরু আরো থুড়া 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 দিলাও, নিজের আত্মীয় স্বজনরে আরো থুড়া থুড়া দিলাও, দিয়া নিজের খাওয়ার বুঝে থুড়া কিছু রাখো। ঠিক আছে, নিজে গরু জবো করছো, ওইও একটু শখ করো নিজে খাইতা, হে যাইরো যেবলা দেশো, তার লাগি থুড়া এক চান্দা রাখি দেও। তে ই ডিপ কিনা ডিপো ভইরা, ইতা রাগ উঠার কথা নায় নি? আমি যেখান কইছি বুঝছো নি তোমরা রে? ঠিক আছে, তুমি যেখান কইরায় বুঝছি কেন? তুমি যেখান কইরায় কেন বুঝছি, অনে যদি ইলা যদি ভইরা 3000 খান রাখিলাই, তে আসলে তো ইটা ঠিক আছে, তুমি যেখান কইরায় কেন তো অইতো নায়। আচ্ছা, মেজো ভাই সাহেব আইতা তাইন, 3 মাস বাদে আইবা, তাইন লাগি এক মশা রাখমুনে ছোট মুটো, দেখিয়া এক মশা রাখমুনে যাও। না, ঠিক আছে, ভাই সাহেব যে কথা কইরা, আমরাও মানষর দেখা দেখি উত্তেজিত অইছিলাম। কিন্তু ঠিক আছে, ভাই সাহেব যে কথা কইরা, যে যেতা করুক, কুরবানি আমরা দিতাম, আমরা যদি নিয়ম কানুন মাইন্না দিলাই রে ভাই, আমরা ইটা আদায় অইবো। ভাই সাহেব যে কথা কইরা, ঠিক আছে, ভাই সাহেবর কথা, ভাই সাহেব, আমরা দুঃখিত আছি, আমরা একটু পরার দেখা দেখি ভাই সাহেব, বুঝইন নি? আজকাল দেখইন নি, সকলেও আড়াইয়া তো রাখে আধা খান ভাই সাহেব। এর লাগি দেখা দেখি তো ভাই সাহেব, আমি তো চললাম তো মানুষের দেখা দেখি তো নষ্ট, নিজের নিজের বুঝ মতো চলো, লাভ করো, লস করো। এখন ওই বন্যা অইছে দেশো, ওখান চিন্তা করো যে কুরবানি দিবায় কিলা, যেলা পানি বাড়ের। আর বন্যার সময় আরো কিছু গরিব গুরারে বলাইয়া দিতায়। বুঝিলিছো, আমি খুশি অইছি, আসলে আমি খুশি অইছি এখন তোমরার মাত হুনিয়া। ওলা বুঝ থাকে জানো রে ভাইয়া, বুঝছো নি? সুন্দর করে বন্টন করো। চিন্তা করিও না, যেলা কইবা ওলা অইবো নে, যেলা নেম আছে, তোমার তিন বাট করো, তিন বাট কইরা এক বাট দেইন মানষরে, বাক্কা গরিব গুরারে, এক বাট তোমার আত্মীয় স্বজনর লাগি থাকে, এক বাট আমরার লাগি থাকবো, আমরা এক বাট থাকি দরকার অইলে আর একটু কমও রাখমুনে অইছে। ও, ওখান তো ভালা কথা। আর হে যাইতো দেশো, যদি মনো করো যে হে দেশো যাওয়ার বাদে শখ করে হে গরু মাংস। এক মশা রাখিলিম এমনে, মানে ইটা বালা দিক না, মানষে যে ফ্রিজ কিনে, ওই যে মানষে সমালোচনা করে, অনেক মানষে আমি দেখছি রে ভাইয়াইন, তোমরা তো আমার বাস্তব অভিজ্ঞতা থাকি কইরাম, বর্তমানেও দেখো কুরবানির আগে ও fridge company offer দেয়, ফ্রিজ কোম্পানিও জানে যে কুরবানির আগে মানষে ফ্রিজ কিনে, আর মানষেও দেখো কুরবানির আগে ফ্রিজ কিনে কিনে, কেনে কিনে, ভইরা থইবার লাগি। অনেকে ঠিক আছে, যা আকসিন তোমার বাটো ইকসিন বড় অসুবিধা নাই, কিন্তু কেউ কিচ্ছু কর না। তুমি যে এক্সট্রা ভরতা, ইটা ঠিক নায়, ইটা বাদ কয় মানষে। গরিবের হক গরিবরে দেও, আত্মীয় স্বজনের হক আত্মীয় স্বজনরে দেও, আর নিজের যেকসিন পাওনা ইকসিন রাখো, ইখান লইয়া কোনো সমস্যা নাই। আর হানিফ, আমি চিল্লাইছি রাগ কইরো না, কামিল চিল্লাইছি রাগ কইরো না, ইটা বাস্তব জিনিস। আমরা আল্লাহরে রাজি আর খুশি করার লাগি কুরবানি দিরাম, আমরা ইটা ঢং ঢাং আর উলি মালি মানষর দেখিয়া দেখিয়া আমরা করা ঠিক নায়, বুঝছো নি? আমার ভিতরে রাগ করতে, আমরা রাগ কইরো না। জি না, ওকে, ঠিক আছে, রাখি দেই এখন। জি, আচ্ছা। আচ্ছা, ওকে, ওকে, রাখি দেই।